హాయ్ అండి. నిన్న బయటికెళ్ళాము వీకెండ్ అని. చూడండి ఇసుక తుఫాన్ వచ్చింది. యాక్చువల్‌గా కలిసి టైమ్స్‌లో చదివితే నేను ఎడారిలో వస్తదేమో ఇక్కడ రాదనుకున్నా. కానీ సిటీలో కూడా ఇసుకంతా అలా పైకి ఎగిరిపోయిందనమాట. మేము ఇంక తట్టుకోలేక పక్కనే ఉన్న కార్ పార్కింగ్‌లోకెళ్ళి కొంసేపు ఉన్నాము. ఇంక ఎప్పటికి తగ్గట్లేదని మేమైతే చిన్నగా బయలుదేరాము. ఒరిజినల్‌గా చూసేయండి అసలు గాలి సౌండ్ ఎలా వస్తుందో. ఒక అరగంట పైన ఇలా ఈదురుగాలులు వచ్చాయన్నమాట. ఇసుక అయితే ఎలా లేచిందంటే మా కళ్ళల్లో పడి చాలా ఇబ్బంది పడ్డాము. బయటికెందుకు వచ్చాంరా బాబు అనిపించింది. దుబాయ్ గురించి మరిన్ని వీడియోల కోసం ప్లీజ్ నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోకి ఒక చిన్న లైక్ కొట్టండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.